이 경민이 하루 식사 양인데 괜찮아요? 경민 다 못 먹을 것 같아. 아, 나 배불러. 지금 이미 배불러. 자, 준비하시고. 혹시 무빙 치면서 먹어도 돼요? 민우 형이 체크해. 민우 형이 체크해. 준비, 시작! 상추를 왜 던져? 야, 짜장면! 아, 뭐해! 야야야야! 예. 야, 얼굴이 다 묻었다. 오늘 수정 없다. 근데 어디서 샀어요? 왜 이렇게 맛있지? 아 근데 짜장면 팀 왜 이렇게 요란하게 먹는지 난 이해가 안 가. 격식 있게 먹어야지. 당연하지. 나는 요 식사 예절 지키면서 먹을 거야. 요 북은 뭔지 아시죠? 약간 우아하게 엘레강스한 걸로 깔아주세요. 준비됐어? 조민우? 오케이, 그러면 기만하지 않고 시작하겠습니다. 시작! 와요. 아 눈을 못 뜨게 해봐요. 눈을 못 뜨게. 내 앞머리. 아 뭐야? 거짓말하지 마. 성공. 3분 남았잖아. 3분 남은 거 아니야? 빨리 뺏어. 너 먹어야 된다고. 이거 어떻게 나도 먹어요? 먹을 거야 떨어진 거. 먹었다고? 어떻게 먹었다고? 지지. 빨리 마셔. 자, 지지. 축하주. 박수. 아. 아찔하겠는데? 빨리 먹어. 와, 우리 머리 레전드. 성공. 승자는 백승, 제프 백제. 백채. 나 고구려인데? 아 배불러.